ថ្ងៃនេះខ្ញុំសូមផ្ញើសារជូនដល់បងប្អូនជាពលរដ្ឋយើងនៅក្រៅប្រទេសនិងក្នុងប្រទេសឲ្យបានជ្រាបបាទខ្ញុំសូមជំរំកាយគ្រប់ដល់អស់លោកលោកស្រីអភ័យទោសណាខន្តីដល់យើងខ្ញុំបាទខន្តីអភ័យទោសដល់យើងខ្ញុំពីបញ្ហាប្រទេសជាតិយើងទាំងអស់គ្នាឃើញថាមានបញ្ហាចម្រងចម្រាស់បាទជាធ្ងន់ធ្ងរបាទយើងដឹងទាំងអស់គ្នាហើយថាម្ខាងចង់បានឲ្យទៅបោះឆ្នោតម្ខាងទៀតមិនចង់បានឲ្យទៅបោះឆ្នោតណាធ្វើពតិការបាទហើយអំពាវនាវឲ្យបងប្អូនប្រជាពលរដ្ឋយើងនៅក្នុងស្រុកមិនឲ្យចូលរួមបោះឆ្នោតហើយដូច្នេះអ្វីដែលខ្ញុំសូមផ្ញើសារជូនចំពោះបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់នេះសូមឲ្យអស់លោកលោកស្រីប្រិយមិត្តយកទៅប្រចាណាទាំងអស់គ្នាថាតើយើងធ្វើប្រកាសប្រកបប្រកាសរបៀបនេះតើយើងធ្វើនេះត្រូវឬខុសហើយយើងចំណេញឬខាតនេះខ្ញុំសូមជម្រាបអស់លោកលោកស្រីថាគណៈបកប្រជាជនគេនឹងបោះឆ្នោតហើយឥឡូវនឹងមានដល់ទៅ20គណៈបកទៀតបាទ20គណៈបកដែលចុះឈ្មោះចូលរួមបោះឆ្នោតជាបេក្ខជនតំណាងរាស្ត្រនៅជាបេក្ខជនសភាឬជាបេក្ខជននយោបាយរដ្ឋមន្ត្រីអាណត្តិបាទទី6នេះអញ្ចឹងការយើងប្រកបប្រកាសថាមិនឲ្យទៅបោះឆ្នោតឲ្យនៅផ្ទះឈ្នះឯងនេះគឺថាយើងដឹងហើយថាអន្តរជាតិគាត់សង្ឃឹមទៅលើអន្តរជាតិតើអន្តរជាតិកន្លងមកបានធ្វើអីខ្លះដល់បងប្អូនប្រជាពលរដ្ឋយើងបានចំណេញអីខ្លះហើយណាអន្តរជាតិគ្មានបានដាក់គំនាបអីធ្ងន់ធ្ងរណាមើលទៅខ្ញុំឃើញអន្តរជាតិគ្រាន់តែមានការគំរាមកំហែងណាដាក់គំនាបប៉ុន្តែគណៈបកប្រជាជនដែលជាគណៈបកចោលប្រិយមិត្តនេះវាអត់ស្ដាប់ទេវាអត់ស្ដាប់ទេវាធ្វើហើយបាទវាធ្វើហើយវាបោះឆ្នោតហើយណាបងប្អូនណាវាធ្វើហើយវាបោះឆ្នោតហើយហើយដូច្នេះកាលណាបោះឆ្នោតហើយយើងដឹងថាប្រទេសទាំងអស់មានរាប់រយប្រទេសអញ្ចឹងនៅក្នុងសកលលោកនេះយើងមានរាប់រយប្រទេសអញ្ចឹងកាលណាយើងមានការបោះឆ្នោតរួចរាល់ហើយវាមានប្រទេសខ្លះគេជំទាស់មានប្រទេសខ្លះគេមិនទទួលស្គាល់មានប្រទេសខ្លះគេទទួលស្គាល់អញ្ចឹងមានការប្រឡាំងបន្ទាស់គ្នាដដែលដដែលវាទាញបន្លាយក្នុងរយៈ5ឆ្នាំឬ10ឆ្នាំទៅមុខទៀតអញ្ចឹងអស់លោកលោកស្រីប្រិយមិត្តទាំងអស់មេត្តាខន្តីអភ័យទោសដល់យើងខ្ញុំសូមអំពាវនាវខ្ញុំសូមប្រកាសជូនដល់បងប្អូនប្រជាពលរដ្ឋយកទៅប្រចាំណាទាំងអស់គ្នាថាអ្នកដែលចូលរួមបោះឆ្នោតណាមាន20ផ្លាយប្រទេសនេះតែមាន20ផ្លាយគណៈបកនេះគឺជាគណៈបកនឹងហើយដែលជាគណៈបកអាយ៉ងឬជាគណៈបកការរៀបចំរបស់គណៈបកប្រជាជនហេតុដូច្នេះខ្ញុំសូមជម្រាបហើយជម្រាបទៀតថាមិនអាចយកជ័យជំនះពីគណៈបកប្រជាជនបានទេបាទមិនអាចយកជ័យជំនះពីគណៈបកប្រជាជនបានទេយើងដឹងហើយថាគណៈបកសង្គ្រោះជាតិគណៈបកប្រជាជនភ័យខ្លាចយ៉ាងខ្លាំងនៅឆ្នាំ2017ដែលយើងបោះឆ្នោតចំឡងទៅបោះឆ្នោតឃុំសង្កាត់នោះគឺថាយើងឈ្នះបានរាប់ពាន់សង្កាត់បាទយើងបានជាង1000សង្កាត់ទីនោះអញ្ចឹងគណៈបកប្រជាជនភ័យខ្លាំងមែនទែនយើងឃើញថាគណៈបកប្រជាជនចេះតែចុះអន់ថយបន្តិចម្ដងអញ្ចឹងជាដំណាក់កាលចុងក្រោយគឺគណៈបកប្រជាជនភ័យខ្លាចមែនទែនត្រូវតែរំលាយគណៈបកសង្គ្រោះជាតិមុននឹងរំលាយគណៈបកសង្គ្រោះជាតិគឺគណៈបកប្រជាជនដែលជាគណៈបកអតីតខ្មែរក្រហមនឹងបានទៅចាប់លោកកឹមសុខាបាទកណ្ដាលទៀតបាទពីគេហៅថារបស់គាត់ហើយដូច្នេះគឺថាទី1ទី2បានមករំលាយគណៈបកសង្គ្រោះជាតិបាទរំលាយគណៈបកសង្គ្រោះជាតិហើយបង្កើតឲ្យមានបញ្ហាច្បុកច្បល់នោះនៅក្នុងស្រុកជាច្រើនមកប្រហើយបាទយើងដឹងទាំងអស់គ្នាយើងមិនបាច់និយាយទេណាហើយដូច្នេះគឺថាបងប្អូនយើងទាំងអស់គ្នាយើងមិនអាចចូលរួមបោះឆ្នោតបានទេតែយើងក៏មិននៅផ្ទះដែរយើងសុំអំពាវនាវដល់បងប្អូនចូលរួមជាតិយើងទាំងអស់នៅក្នុងស្រុកនិងក្រៅស្រុកមេត្តាធ្វើមហាបាតកម្មដើម្បីទម្លាក់
ទាញកតម្លាក់នាយករដ្ឋមន្ត្រីអីនេះឲ្យចុះចេញពីតំណែងជាដាច់ខាតនៅអាណត្តិទី6ឆ្នាំ2018នេះបាទនៅមុនថ្ងៃទី29ខែកក្កដាយើងធ្វើយ៉ាងណាដើម្បីឲ្យអន្តរជាតិគេនឹងចុះទៅជួយបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងមកយើងគ្មានធ្វើអ្វីទេអន្តរជាតិគេអត់ចុះទៅជួយទេគេគ្រាន់តែដាក់គំនាបគេគ្រាន់តែគម្រាមកំហែងគេគ្រាន់តែកាត់ជំនួយគេគ្រាន់តែបង្កក់អដែងទឹកធិការគេគ្រាន់តែរឹបអូសទ្រព្យសម្បត្តិតែមើលទៅឃើញថាគ្មានអធិបុលទេអញ្ចឹងបងប្អូនទាំងអស់គ្នាត្រូវតែងើបឈរឡើងត្រូវតែក្រោកឈរឡើងណាធ្វើការមហាបាតកម្មណាទាមទារឲ្យអន្តរជាតិឃើញថាខ្មែរយើងមិនសុខចិត្តណាមិនបណ្ដោយប្រទេសជាតិឲ្យធ្លាក់ទៅក្នុងកណ្ដាប់ដៃណាយួនហូជីមិញទេអញ្ចឹងយើងត្រូវតែជ្រងយកប្រទេសជាតិយើងឡើងវិញបងប្អូនខ្មែរក្រោកឈរឡើងទាំងអស់គ្នាក្រោកឈរឡើងក្រោកឈរឡើងទាមទារទាញកតម្លាក់នាយករដ្ឋមន្ត្រីអីសម្ដេចអីនេះឲ្យធ្លាក់ឲ្យតតបាននៅមុនអាណត្តិនៅមុនបោះឆ្នោតថ្ងៃទី29ខែកក្កដានេះជាដាច់ខាតនេះខ្ញុំសូមអំពាវនាវឲ្យអំពាវនាវបងប្អូនទាំងអស់គ្នាហើយសូមជម្រាបដល់បងប្អូនដែលជាមេបកចំនួន20បកនឹងសូមបងប្អូនពិចារណាឡើងវិញត្រូវបងប្អូនគិតឡើងវិញតើបងប្អូនបោះឆ្នោតសម្រាប់អីបើគណៈបកប្រជាជនគណៈបកប្រិមត្តិគេរៀបចំការបោះឆ្នោតខ្លួនគេកោចបក៏ខ្លួនគេបលិទ្ធហ៊ានក៏ខ្លួនគេណាអ្នកសង្កេតការក៏ខ្លួនគេអ្នករាប់ស្លឹកឆ្នោតក៏ខ្លួនគេអ្នកទទួលឈ្មោះបងប្អូនប្រជាពលរដ្ឋយើងក៏ខ្លួនគេគេគម្រាមកំហែងឲ្យបងប្អូនយើងទៅបោះឆ្នោតហេតុដូច្នេះតើគណៈបក20គណៈបកនឹងតើសង្ឃឹមអីបោះឆ្នោតសំអាងអីណាខ្ញុំសូមជម្រាបហើយខ្ញុំសូមសួរទៅបងប្អូនថាសំអាងអីដែលយើងបោះឆ្នោតឆ្នាំ2018នឹងយើងសំអាងអីបើយើងមិនឈ្នះផងគេរៀបចំខ្លួនគេគេយកជ័យជំនះខ្លួនគេតើលោកសំអាងអីលោកសំអាងតវ៉ានៅពេលបោះឆ្នោតហើយលោកសំអាងនៅពេលធ្វើស្រុកអានេះណាបាតកម្មមហាបាតកម្មនៅពេលបោះឆ្នោតហើយតើលោកសំអាងអីបើអន្តរជាតិបើប្រទេស100ផ្លាយប្រទេស200ផ្លាយប្រទេសគេទទួលស្គាល់ឧទាហរណ៍ថាគេទទួលស្គាល់10ប្រទេសឬ20ប្រទេសណាឬ30ប្រទេសចុះយើងគិតមើលយើងតើយើងធ្វើអីបើគេទទួលស្គាល់ស្លឹកឆ្នោតហ្នឹងតើយើងធ្វើអីគេកើតនេះហើយគឺសង្គ្រាមចិត្តសាស្ត្រនេះហើយគឺជាសង្គ្រាមស៊ីវិលនេះហើយគឺសង្គ្រាមប្រជាពលរដ្ឋយើងត្រូវតែប្រឆាំងដាច់ខាតខ្លួនខ្ញុំផ្ទាល់ខ្ញុំសូមប្រឆាំងដាច់ខាតដែលបងប្អូនប្រជាពលរដ្ឋដែលបងប្អូនដែលជាមានជំនឿការទៅគណៈបកណាក៏ដោយដែលចង់បោះឆ្នោតដើម្បីទម្លាក់គណៈបកប្រជាជនខ្ញុំសូមអំពាវនាវថាគណៈបកប្រជាជនគេយកជ័យជំនះគេយកជ័យជំនះនៅថ្ងៃទី29ខែកក្កដានេះគឺដាច់ប៉ិតតែម្ដងណាលោកត្រូវចាំថ្ងៃដែលយើងបោះឆ្នោតឆ្នាំ2013កន្លងទៅណាយើងធ្វើបាតកម្មយើងស្លាប់បងប្អូនប្រជាពលរដ្ឋខ្មែរណាហេតុដូច្នេះពេលនេះជាដំណាក់កាលចុងក្រោយហើយបើយើងមិនហ៊ានធ្វើអ្វីមួយយើងនៅផ្ទះឈ្នះឯងតើសុបិនយើងបានទេវាអត់បានទេវាអត់បានទេហើយយើងទៅបោះឆ្នោតនឹងតើយើងបោះឆ្នោតឈ្នះទេជាមួយគណៈបកប្រជាជនវាអត់ឈ្នះទេលោកកកចបគឺរបស់គេបាទជំនាញការសង្កេតការគឺរបស់គេគេជំរុញប្រជាពលរដ្ឋតាមភូមិតាមស្រុកតាមសង្កាត់បើបងប្អូនមិនទៅបោះឆ្នោតណាគេចោតប្រកាន់គេធ្វើទុកបុកម្នេញសពបែបយ៉ាងទាំងអស់ហេតុដូច្នេះបងប្អូនដំណាក់កាលចុងក្រោយហើយគ្មានអីក្រៅអំពីងើបឈរទៀមទាឬងើបឈរធ្វើមហាបាតកម្មទាញកកគណៈបកប្រជាជនឲ្យទាល់តែបាននៅក្នុងថ្ងៃទី29ខាងមុខនេះបាទសូមជម្រាបហើយជម្រាបទៀតបងប្អូនដែលទៅបោះឆ្នោតគឺបងប្អូនទៅធ្វើឲ្យគណៈបកប្រជាជនគម្រប់កិច្ចការហើយគម្រប់កិច្ចការហើយបើបងប្អូនសង្ឃឹមទៅលើអន្តរជាតិបើបងប្អូនសង្ឃឹមលើអន្តរជាតិបើបងប្អូនមិនធ្វើអន្តរជាតិក៏គេមិនអាចលូកដៃលើយើងដែរគេលូកដៃមកលើយើងយ៉ាងម៉េចបើខ្មែរគេយល់ស្របយល់ព្រមទៅបោះឆ្នោតទៅហើយហើយដូច្នេះគេអត់មកទទួលថ្មបាក់ឬគេអត់មកទទួលអានេះការធ្វើទុកមុខម្នាញ់ពីអានឹងគណៈបកប្រជាជនទេណាព្រោះគណៈបកប្រជាជនគេបាននិយាយហើយថាមហាអំណាច
អត់គោរពសិទ្ធិអត់គោរពមនុស្សធម៌អត់គោរពសិលធម៌អត់គោរពអីទាំងអស់ហេតុដូច្នេះគេបាននិយាយហើយគណៈបព្វប្រជាជនគេរឹងណាស់គេនៅតែបោះឆ្នោតចឹងបងប្អូនត្រូវធ្វើយ៉ាងម៉េចបងប្អូនត្រូវតែងើបបងប្អូនត្រូវតែងើបជាពិសេសបងប្អូននៅក្រៅប្រទេសបាទបងប្អូននៅក្រៅប្រទេសខ្ញុំសូមអំពាវនាវហើយអំពាវនាវទៀតបងប្អូនត្រូវតែងើបឈរឡើងដើម្បីសរបញ្ជាក់ឲ្យឃើញថាអន្តរជាតិត្រូវតែមើលត្រូវតែមើលឃើញជាពិសេសប្រទេសជប៉ុននិងអូស្ត្រាលីមេត្តាបើកភ្នែកម្ដងទៀតហើយគុំក្បត់ឆន្ទៈរបស់ប្រជាពលរដ្ឋហើយក៏គុំក្បត់ឆន្ទៈរបស់ខ្លួនឯងដែលខ្លួនឯងជាលទ្ធិប្រជាធិបតេយ្យពេញលេញនៅក្នុងស្រុកខ្លួនឯងនោះថានឹងមេត្តាសុំគុំក្បត់មកមេត្តាសុំគុំក្បត់ខ្លួនឯងនេះខ្ញុំសូមជម្រាបទៅដល់ប្រទេសជប៉ុននិងប្រទេសអូស្ត្រាលីបាទដែលជាប្រទេសមានលទ្ធិប្រជាធិបតេយ្យច្បាស់លាស់គេទទួលស្គាល់ថាប្រទេសជាមហាអំណាចជាប្រទេសឯករាជ្យជាប្រទេសមានមរណភាពទឹកដីគ្រប់គ្រាន់ហើយដូច្នេះយើងត្រូវប្រុងយើងខ្ញុំសូមជម្រាបថាប្រទេសទាំងពីរនឹងមេត្តាកុំក្បត់ឆន្ទៈខ្លួនឯងបាទសូមកុំក្បត់ឆន្ទៈខ្លួនឯងនៅពេលបោះឆ្នោតថ្ងៃទី29ខែកក្កដាអញ្ចឹងបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងទាំងអស់សូមវិលត្រឡប់មកអំពីការធ្វើមហាបាតកម្មជាពិសេសបងប្អូននៅក្នុងស្រុកបាទបងប្អូននៅក្នុងស្រុកបើបងប្អូនមិនងើបទេពេលនេះបងប្អូននឹងស្លាប់ហើយបងប្អូនត្រូវគិតថាមាតុភូមិបងប្អូនត្រូវគិតថាមាតុភូមិយើងជាមហាសម្បូរមហារុងរឿងមហាអស្ចារ្យហេតុដូច្នេះបើបងប្អូនមិនងើបពេលនេះទេបងប្អូននឹងស្លាប់បងប្អូននឹងស្លាប់បាទហើយបងប្អូននៅក្រៅប្រទេសពេលនេះត្រូវតែជួយបងប្អូននៅក្នុងប្រទេសបាទត្រូវតែជួយងើបឈរទាំងអស់គ្នាឡើងធ្វើមហាបាតកម្មណាត់គ្នានៅកន្លែងណានៅថ្ងៃណាធ្វើទៅបងប្អូនធ្វើទៅដើម្បីសរឆ្លោះបញ្ចាំងឲ្យសហអន្តរជាតិសហភាពអន្តរជាតិនិងសង្គមអន្តរជាតិនិងអង្គការសហជាតិគេមើលឃើញថាខ្មែរយើងមិនសុខចិត្តណាខ្មែរយើងមិនសុខចិត្តទេខ្មែរយើងទាំងអស់មិនសុខចិត្តទេដើម្បីឲ្យខ្មែរឲ្យអន្តរជាតិគេទទួលស្គាល់មានតែខ្មែរយើងទៅខំប្រឹងខ្លួនឯងខំងើបខ្លួនឯងគ្មានអ្នកណាយកអំណាចឬយកដេញសិទ្ធិដែលយើងនឹងដាក់ជើងពានឲ្យយើងបានទេមានតែខ្លួនយើងទេសូមបងប្អូនប្រជាណាហើយប្រជាណាទៀតខ្ញុំសូមបន្ថែមហើយសូមបន្ថែមទៀតថាត្រូវតែធ្វើបាតកម្មបាទធ្វើមហាបាតកម្មយ៉ាងធំនៅក្នុងស្រុកខ្មែរនិងនៅក្រៅប្រទេសបាទហើយរឿងបងប្អូនដែលថានឹកផ្ទះឈ្នះឯងបងប្អូនប្រជាណាឡើងវិញតើឈ្នះរបៀបម៉េចហើយបងប្អូនទៅបោះឆ្នោតបងប្អូនសង្ឃឹមថាបោះឆ្នោតឈ្នះតើឈ្នះរបៀបម៉េចបើគណៈបកប្រជាជនគេរៀបចំបោះឆ្នោតខ្លួនគេក៏ចូលបោះខ្លួនគេអ្វីខ្លួនគេទាំងអស់អញ្ចឹងវាអត់ឈ្នះទេអញ្ចឹងមានតែអស់ជំរឿពេលនេះខ្ញុំសូមអង្វរសូមអំពាវនាវសូមផ្ញើសារនេះជូនបងប្អូនប្រជាពលរដ្ឋខ្មែរយើងនៅក្នុងស្រុកនិងក្រៅស្រុកមេត្តាងើបឈរឡើងងើបឈរកុំថាអូខ្ញុំញុះញង់ឲ្យបងប្អូនយើងងើបឈរបង្ហូរឈាមមិនមែនទេណាមិនមែនទេនេះគឺយើងមានសិទ្ធិទៀមទាពីប្រុសអត់មានគណៈបកសង្គ្រោះជាតិបោះឆ្នោតនៅពេលនោះតើយើងទៅជ្រើសរើសយកគណៈបកណាបើយើងអត់មានគណៈបកសង្គ្រោះដែលយើងស្រឡាញ់ដែលគណៈបកដែលយើងស្រឡាញ់ដែលយើងចង់បានជាងមកជំហៀងប្រទេសណាបងប្អូនតើយើងយកបានទេយើងយកអត់បានអញ្ចឹងមានតែអស់ជំរឿនហើយមានតែធ្វើមហាបាតកម្មប្រឆាំងបើបងប្អូនមិនព្រមនៅពេលនេះគឺបងប្អូនស្របទៅតាមគណៈបកប្រជាជនហើយបងប្អូនស្របទៅតាមយោបល់រដ្ឋាភិបាលដែលកំពុងបានធ្វើសប្តាហ៍នេះហើយបាទសូមដល់ទីបញ្ចប់នេះសូមមេត្តាខន្តីអបិទោសដល់យើងខ្ញុំមានការខុសឆ្គងបន្តិចបន្តួចបោះឆ្នោតក៏ហិតចូលមកកាន់តែជិតទៀតហើយនៅ45ថ្ងៃទៀតទៅប៉ុណ្ណោះបាទក៏នឹងឃើញច្បាស់ហើយថាអ្វីនឹងកើតឡើងមានដំណឹងកាន់តែរន្ធន់មកពីស្រុកខ្មែរថាក្នុងការបោះឆ្នោតលើកនេះកងទ័ពខ្មែរនឹងសុំលេងមួយក្តារហើយបាទនោះសង្ឃឹមឲ្យប្រជាពលរដ្ឋលោកបាសឡើងដូចជាពិបាកបន្តិចដោយសារខ្មែរភាគច្រើនបាក់ស្បាកអស់ទៅហើយហើយក៏គ្មានមេដឹកនាំណាចេញមុខមកដឹកនាំបាតុកម្មសោះស្កាត់ឲ្យជ្រៀត
สำปูตำนางเรียสังกัวเชียดก่อบางคล้ายตะเชียเตียงบะสลาบอัตหายเตียดอัตรัมประเทียนกำสุขาเต้าปูอันระเวจัดดาบกบจังบอมเปียนบาประธรรมนุยหายก็เมียนนาเฮียนกราวหลังต่อว่าเยียนตีโรคยึดติดทว่าจูนโรคตลอดแต่ซอปฏิเฮียนขมาดัสนายหาเชียดเมื่อเคยติ้งพนัยจังปีได้หายท่าผู้อาตรโกหุ่นเหยียกบัดเจียดโลกประเทศเจียดเงียดตุภูมิเอายุ่นเจนจิตรำเล็กบานจะร้ายบ่าจิตจำเอาแต่บองพลประชีพประรัดบ้าบ่าวเกย์ก่อนหนึ่งเอาจำช่วยพิกรอยเพื่ออากาศบ้าบ่าวนี้คลายตัวเชียดปฏิวัติปอดแต่มาดองเต้าโดยเช่นสมบัติบุญขมายกราวกลางเหม็นเต็นเต๋อดาวเฉลี่ยโยกออกกาง่ายบนควบคิดตะกำเลอรูปโลกบรรยากาศเลยดอกกูเอาอันนัดระบายเยอะเพื่อปาตกรรมต่อว่าบ่าปาสันเจียกูอาจังไรขวางเรียบบงกราบอย่างสาหาวไปนี่ตีหินกินกราวกลางเหม็นเต็นอะไรมาสั่นเกิดกราวล้างดาวเหมือนเมียนไฮพอลไว้เกอไอเอ็นเตร์จัดทุกขาเจี๋ยเนทเฟอร์ระห่าปีจังเฟอร์เจี๋ยวีเรจุนมาช่วยขมายบาตาเมียนเนน่าจะเฮียนหน้าแต่เฮียนใบจงกระนองด่าตัวอาเป็นใจยวนละเรื่องนี้ประพุบประวัติเกสมที่ตุกมวยกันดับสันตาได้เชื่อเปิดเมียนดังที่สาธารณะทหารนั้นคืออาควางเวลยตกเจ็ดมนุษย์ระบาดได้หลายเรื่องนี้เวดดอเชงดาวตกใดกบาลเกละเกละมาโยงตามประพบตามอันเปิลระบาดเมซีซอยเดพิษเมตัปทอมอาแกในบัญชีการกองโยธปอลเคมระภูเมนปอลสเรื่อนมุยเมบัญชีการกองทัพเชิงโคกเมสุพีมุยหนึ่งเนสนาธิกาจมรอกกองยุทธภพเกมระภูมิ้นกวนกิมมุยมันเติมบังคับไอ้จ่อเจงพี่ตำนายนะบังคับรุ่นคำก็เติมแต่จ่อเจงนะคือเกอเติมอังกุยขนมสุดพี่เทวเจี๊ยตำนางเรียนะตำนางเรียติงมงอันนี้หนึ่งมันรอขาดเสียนุเมสเพียแคเปวิเฮียหนึ่งคนกินหรือถ้าการเอกการไอ้นั้นน่ามันดอกแคดอดอมเป็นใจว่ะดังนี้เพราะความเวรเองถูกจัดอ่อนเงินเปียจิจามารานถ้าเมตตาจังใบไอ้หนึ่งเมียนจุกแปะแวะเป็นจมูกหนึ่งกลมร้องกราวเพื่อรับประหารว่าตีนขมายเดียวพอดังใบถ้าจะซาตึกจัดรองเวียก็เหมือนตันเมียนพอตาไอ้ฉบับถ้าโกนจึงรบเวียนั้นมันกลัวตกเจ็ดหากขวางก็แต่งตั้งเอาแหละตังใบตัวตํานางเรียกเอามาโรคซีบ้างมาโรคซีกับเชื่อจมูกหนึ่งปวดตํานางเรียกหนึ่งสมาชิกพุทธสุพีรบมันอ่ะปะซีพีพีเราไต่เทียดเน้นโดยจีอาจารย์เกินจ้าเล้าเมงขีนได้มีเยผู้งวนเงาประใดมีงานศพคนนี้อุ่นเนื่องว่าที่มันเดินกับปองพอมมองฤทธิ์ลียงฟันใส่ใส่ทั้งแซดแต่ปวดกัดเชื้อแบบทำไมเอาไปสงับเจตหาหนึ่งหมิ่นเมียนหน้าเพื่อรักประหาสมเด็จเวปีอำนาจเพราะถ้าเจนสายมันเตะหายตีเตี้ยถ้าสามจอนี้เวจิตสามช่องระบาดอาจจะไรคว้างอีสี่เหลี่ยวฉันเนี่ยแต่เราอาควางแล้วก็ยกมนุษย์จุดนี้ระบำเวียคืออีแคลสาวสุขาเมรินเจกากองเรียกอาวุธหัดนึ่งที่อาแกะเมรินเจการ้องกองหยุดบนเคมระภูมิเน้นอ่อยล้างกันน้ำลายจุดนัวปอลสเรือนจีเมรินเจกากองหยุดบนเคมระภูมิเน้นตะมูตะมดอแต่ครั้งเช่นนี้สุดที่คืออาควางมันแต่งตั้งโกนกราวข่าวบาเวียคืออาเลดึกไหนการดำเนินเกมเมเปียกากองทัพเชิงโกกจุนโนเมสุเพียพ้องหนึ่งการดำเนินเช่นนี้เสนาธิการจุนโนจุนโนกวนกิมนี่พ้องมาจำเมื่อตอนสุดที่ถ้าตาหนึ่งการเรื่องอะไรครับส
cao bá. À lê đực này, lãng bôn lãng sát ếch chọc chô, và hai kìa, chỉ cả luông lôm, mà luông lôm chất, rồi đài, à con dùa nâng về đài thuần, cho bạch co xây cái năng chất, rồi bảo vệ tờ tài slap. Ai có tầm lẽ cầm hóa, ai bộ mà bộ phương vía, đã luộc xí trái ăn rồi bảo vệ nông. Bộ nó rõ trong ổn này, vì rõ nó không phản rõ trong rõ, rõ, không chất ở rõ bò. Bộ vía, xin mẹ nó vây cái đạo phí, ẩm nát, kiếp lộp luôn, đừng rẻ kẹ càng kẻ lệ. Bà xong dùm rịp hoàng đai thà, dùng tam hò ra bọc nhóm, không ca bó xin nào, anh nát tì bởi mùi, thay mà phải bởi buôn cả cả đá khám mục này. Cảm ơn các bạn đã theo dõi và hẹn gặp lại. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Hãy subscribe cho kênh Ghiền Mì Gõ để không bỏ lỡ những video hấp dẫn. Ta cua tờ bà snao tờ rư mình cua tờ bà. Bà ơn ra chết kịp đoàn thế tô. Bà chẳng rây ni tờ hỏi ta dương tờ bà snao. Ở viên miền múc miền moát hả chia ra thao vị bà trầm trâu tam sự bạp thừa vây bà. Ở lần này mình kịp tìm mệt rách. Mần trây này mần tì trúc cồn. Rập xung bạc bò rả tế. Rồi bọc vào xuống hề răng và thọ giá rạc âm rích. Ta đi khang kia bàn. Hãy đăng thà giá rất ấm rích bàn sầm rách đạc tân ở cằm lỡ đồng dù nấy. Chín bún hiền đại chỉ côn chân và khoàng. Và đại bình châu chúa à cần thật ní. Tập nông bình chi khám màu. Này phụ mà nụ đã trâu bằng cọ trập xâm bắt lươi cắt. Nâng phòng tự giáo xên xuyên tiết. Rộng càng trâu hàm nên ai bò rách ấm rích rốt xì rứt kẹt tốn cho mùi nâng dìa. อย่างนี้เพราะยิงบนเฮียงเปียกฟันหนึ่งอำเภอหลุมลบสุดมนุษย์หนึ่งประชังหนึ่งรัฐที่ประเชื่อตุกตาในกัมพูชีตั้งแต่ปีเอ๋ยมาออกบ่าอาการทัดนี้ทัดจะไม่เป็นเจ้าการกองอังกฤษหรือว่าขวางแต่เราต้องเอาโกงกับกันเบียนเอาแต่มันตกเจ็ดไอ้สมัยยิงบนเฮียงคือการดิฉันนำเก่าผมเปิลแบบฟันบนเรือเก่าสุดผมเปิลนั้นเมียน เบรซิลถัดมาเนี่ยเตี้ยเรียกตัวคุปกรับใบบุญกรับดาปาตกรเอาหมกรัสเพียจ้าคือหนุ่มหมกวัดประตุ่มแบบเป็นดาวไอปาตกรสลับหนึ่งรบบุญจีจราเนี่ยน้องนู้รวมเนียนแตงจึงเกียรติอเมริกันชมรอนแอบเนอร์นกนุ่งฟอง ไปคนเจ้าว่ากันท่านฮิงบนเฮียงกับบางประเภทอำเภอกระทิจราดองเทียดโดยเจียเพื่ออำเภอหังสางดอกกบ้าวัดพนมกราบกาบอชนาชันปีปันดอกได้เนื้อที่เอาองค์กระเรอะบอเวียเวียดำสังเทอะดำนางเรียกนับปะสังกรเซียคือโรคย่อยจำร้านนั่งโดคนสุพีกาปิชนำปีปันดอกปรามนุ่มมันไตรกระทรวงให้รังวัดท่อสารดำเล็ก คือโลกซีเกิลแมนเดลเกอร์บันไฟท์ฮาดาราอเมริกันมันต่อปลายฉบับแมนนิสกีสกอลบันแมนนิสกีนี่ยืนจุดรัสเซียไปโยมาบังการที่ฉบับสำหรับดัตเตอร์กัมเราจนเอาเกรดกันร้ายและซีสโนโคปันหรือก็ได้ประชังนั้นหลับที่ไปเจอตะปไต่บ่า เราตู้แจ้งไปพบโลกเหมือนในแต่เราสารธรรมเลยเตะที่หาวท้าฉบับแมนนิสกี้สกอลและสารธรรมเล็กหนึ่งตราฉบับนี้ให้หนึ่งอาญาต่อไปเตี้ยฉบับเซียงเซียงเตี้ยดำใบเพื่อเอาพวกปุ๊กรุ่นลุยหนึ่งพวกดารุมโลกเสร็จมโนมันอาจปราประพันธ์เฮรัญญาปฏิญรบบอัมริกดำใบมันต่อสกรรมมาพิสเดทเอาเตี้ยระบบปู่เวียหนึ่งถูกบาดจนเคลื่อนตมหอกว่า จนบริษัทต่างๆนั้นบานต่อติดเพราะฉะนั้นเรื่องบอลเรื่องบาปนั้นเรียนแมนเนี่ยนาทุลอ้อก็หนึ่งบานตัวพอลอ้อเนี่ยนาทุลบาประพฤติอันเปรอะเกราะก็หนึ่งบานตัวพอลอ่ะเกราะมาคือไอ้หนึ่งมันเคยเพลียนแต่มันยู่มันชัดการมาเกราะแต่บานเฟอร์นั้นก็ตามต้น
โดยอาลวงเปรสดักกอนจังบ่าเอาเวลาจางคลังเต้าเอาตีบมพดก็เต้าตีกัดกะกอเวียบ่าไอ้ขว้างก็มันอยู่ได้บ่าจิตได้อาลวงนี่เนี่ยมันสดับจิตีกระปรับอ่านไทยนี้ไฮซิลมปีรัสเวกัสบางตุรสัตมาปรับช่องทาเกกาปิบ้าหนึ่งอันตรงเจ็ดอัลกมาติกบรายองโกกีบองลุยมิชนำมรอยดลาดำไปช่วยบรายองโกหายก็มินโยสรอพองได้จมปัวกุมโรงจังดอกซิดอัลบาสมาชิกดับบังมินกรุบหรือได้มินพร้อมบังคลายสมาชิกกระเพียบมรอยดลาน้องมิชนำนุฉันก็บางประโยชน์ปรับตัวท่าแต่อันนี้จะเกี่ยวสมนาหรือว่าสมาชิกคละในจังโรคเพลาเอากลุ่มโรคหรือว่าเยื่อแต่เราแข่งหนึ่งรายมาอยู่ชั้นหายหนึ่งอาจได้สมมติบางแต่เป็นตรงที่บางตรงอันนี้โยสลาท่ามันช่วยมันเฟื่อก็ฉันก็มันเกี่ยวตัวจุดแรกก็โยบินาเดียก็มันเฟื่อแล้วโรควิธีเซนตีดบ้างตายบาดซันจะช่วยช่วยมาวตัวท่ามาปันใบรอยบานใบมันดงชันทาโรยนาก็เตอร์แต่มันบานได้นะไอ้ยังเราอนาคตเป็นหนึ่งรอแบบเป็นนี้อาจยังมันตันเคยไอ้เคยแบบไปที่แบบดามเชื้อตายบาดซันยังเรียบจำอาพิวัตรวิ่งตรมตรเต้าบาดเจียหนึ่งคลายตัวเจียตีมันเอารุ่มเจียปุ่มหานเพราะมันไม่จะมีประการแต่ถ้าแจงกลุ่มนิดไว้หายเนี่ยต่างหลายเติร์ตายชื่อตามเต้บาดดมไปสมัยปีบาปัญโยชาดองเต้ไงนี้ชาวบ้านคุยเสื่อสมบัติน้องตุ่มร้องเชียร์สิกไรจูนน้ำดังมุ้ยแต่ชาวมันคิดท่าหนึ่งเนื้อตัวจูนสมาชิกบริยองโกตั้งประมาณร้อยเนี่ยหนึ่งแต่อ้อมาตามสมบัติมันดักคุณมันไต่เต๋อลงไปอารมณ์ในนี้มันเรียบปีสถานกาเนาบริอังโกแต่ก็ประหารที่จำใบเต๋อจำเต๋อจะย่อมเต๋อไอบริอังโกให้เมื่อเต๋อภาษาบทรู้สึกได้ชื่อมันนั่งนุ๊กเมียนสึกได้ดูชนะว่าสึกได้สนาสมจุนนุยปีสมาชิกสมาชิกาสหกุมบริอังโกโรงเรียนคณะกรรมการปฏิบัติในสหกุมบริองโกได้ยังหาทางบริองโกอิงนรัตนอร์ทแคโรไลนาประจำอนาธิปีแต่จับดามปีไทยมีคนานิเตอร์ขยมเรียนกติยอหนึ่งจุมเรียบมาลกลกสไรเจสมาชิกสมาชิกาแล้วการจำบัตรด้วยต่อตอนนี้ว่าครั้งดาคณะกรรมธิการจะทำการดังน้ำระบาดโลกประเทศเอาซื้อบานต้มเลี้ยเลงปีตำไหนมันต่อปีบางกันกระดับเกกาบองบริยองโกเรียเปลจานชนามหายโดยบางบรรทอยตุกในใดตมหุมปีร้อยหกสิบปีเอเคอร์นั่งเครื่องจักรยนต์จากการมวยจำนวนพร้อมแต่งอาเกียมวยขนอนนั่งสละบอลมวยพร้อมแต่งลุยครองแกนนี้ทะเนียเกียเชียงมวยเมินดอลลาร์การตีจงคายออสเตรียกันลองมาถอยไปนี้จำบ้านสามสิบเอ็ดกับบางตัวตูเกตยอเราเชื่อตั้งการดำเนินเกี่ยวกับประเทศคณะกรรมการปฏิบัติอำนาจปีต่อปีโลกเอาซึมย่อมบานเรศาตุกสมาชิกเพียรคณะกรรมการจะอ่อยเราดัดแปลงสเตอร์ตายจังสรงไอ้รายงานเจตทานจากดาวเฟอร์กุมโรมเรยองโกเขาเจนจะรูปเรียงโดยจะยืนออกนี้จังบานคือที่มวยบาลรัตเพียรอบองโอนสมาชิกสมาชิกาได้ปรัชนาจองบานไดโลมอกสามเตะหรือประกอบอาชีวกรรมโดยเชี่ยคางกะศิกรรมดำดอกเสดามุอาบานตัวไดโลมวยเพียหุ้นตุ่มหุ้มมวยเพียบุญในเอเคอร์สมาหนึ่งมวยป้อนดับมวยแมกรลาหนึ่งปีจับดามสางซ้องมาแช่มันโดนวัดปะทอได้รวมเมียนวัดพนมตะโกวัดบันเตียงลงเวกสาระมันตีเจอาดลุกโดยได้เยื้อบางสระมาสระไม้กาปีเป็นจับดามซอกไซจะเตียนเจ็ดบองโอนสมาชิกสมาชิกาตั้งปีดมโบมาได้เยื้อในจับดามปีกาก่อสร้างวัดพนมแล้วก็นะจะมีดมโบได้ยำอาย
chiên cho bọn tàu xong rồi cô đào chẳng pin bán cứ phương miên topographic base map site layout survey nâng là sẵn thân kiên kế cứ master plan rồi bỏ khủng rộng ai chứ ơ nhì sắp tạch rau chua rộng hôn cú phong phơ phong thôi kì phở áo ý phong đồng lấy có mình thọc lời tại sao khủng rộng dương thông mình đào tập bì rồi học sập bì ế khớ tớp dương bằng tập tuốt càng này nóm bì khang ở nhà thổ khánh ở bàn chai cùng rốn chia bây đồng lạc cao vào tại sao dương chạp đám là đây phai tì mùi là mình tùm hôm rồi đập rắm ế khớ là trong nút là ruông chẳng đây tùm hôm học sập bì ế khớ là dương priêm xùm rắp phơ mà chạm mình đôi bạc bạc thoa nụ phòng กาเวเวนได้ฟรีฟื้นฟรองจังฟรองปีนิดภูมิฐานคืออัตโตโปกราฟีจังฟรองเมนึงแบบโดยในช่วงบานจุ่มเรียกทางเหลือแกนนี้ทะเลกีรบบริยังโกอิงเป็นประสาทตามเหมือนใบป้อนปีร้อยจัตตมุจลาปนอในช่วงนี้ทำได้อาจจับเจงดำน้ำก่อสร้างต่อติดกัดลูนาแต่เยอะโรคประจำโนลบรรทันเตี้ยตามวิธีเพียงเซิงไอ้วิธีลำบงคือการหล่อเชิดด้านเราเซ็ตซ์ เพราะจะเชื้อสุ้ยเงี่ยรุ่มระเลงยังตกเต้าก็มันเศร้าเมียนไปยาวมาเกิดสอนบอกมาบักดูระเนลมาดิฉันยังเป็นหยาบลวกโลกเลขาคณะศกบังประธาโลกบังเตะตรงลวกเอาชมวยเฉยคือลวกบังประมาณเจ็ดปีเมินดอลลาร์ได้ดิฉันยังหนึ่งเมียนลุยมันเกี้ยใบเมินพลายมา วิธีมือเตี้ยแต่ชมเชื่อท่าบองโอนสมาชิกสมาชิกาโลกหนึ่งมินประชังเป็นนู้คือกาส้มไอโลนยังยิงแบบมันจุลุยมาคลาหายแต่มันตันกรุบคลายเพียหุ่นมือปันใบโดยดลานุสมิตาบองกรุบเพียหุ่นมาเอาสมจุเมียธาสมาชิกสมาชิกาปิ้งเสร็จเมียนต้องอ้อประมาณบุญโดยเนี่ยว่าปีหุ่นกรุบตึกบุญร้อยสามสิบหุ่นโลกเนี่ย ดับบังมันตันครุบเมียนประมาณเจ็ดใบโดยเนี่ยบางโลกเนี่ยบังบังครุบจังอ้อเคลมเอาเยื้องก็นักบานจำโนเจียงดับเมินดอลลาร์ตีดมากันแต่โลกเนี่ยดับบังมันตันครุบบังไอครุบมากเยื้องก็นักบานลุยไม่เพื่อปลอมเมินง่ายบ่วิธีที่ใบคือสมัยบังโอนสมาชิกสมาชิกการเนี่ยตาช่วยอุปถัมภ์กลุ่มร้องบริยังโกจิประสมาชิกกับเพียบประจำชนะมวยชนะมวยดอลลาร์ท้องมวยหุ่น แล้วก็นะเมียนสมาชิกสมาชิกาดำเนินปัญหาเรื่องลุยกะบางเรื่องมันเศร้าเมียนลุยท่านเจนไปเจ้าหรือนั่นเป็นติ้งชัดหนึ่งการได้ชนะกรรมธิการอนัตมุนบัญชัยเยปะรบสหกุมแบบเมียนตำราเพียบโลกเนี่ยอย่างนี้บาเชียหนึ่งเหมือนยอสรอบบองลุยแทนเตียนโอเต้ครั้งเปรี้ยวจมวยเขี่ยก็เมียนบองโอนสมาชิกสมาชิกามวยจุ่มนวลของได้ แต่โลกย่อปีการจำบัตรดาวสมรมไรองโกยื่นกลัวแต่เมียนจำนวนมูลฐานดาวโลกบองมองปาปิยงเอาชมาตา annual base income โลกเฉพาะการในนี้โลกที่ประชามองปาปิยงบานสนาคนนิดได้ปีจำนวนมูลฐานประจำชั่งนี้ดิฉันสหกุมไรองโกยื่นกับใบเมียนตุนเฉลี่ยมูลฐาน annual base income ประจำชั่งแต่ตกด้วยจิประกับปุ้ย แค่แต่ซีบมันนี่สำหรับบรรดาแนวในการจับก่อสร้างวัตถุทว่าขนมสหกุมบริยองโกอยู่นี่ดังนั้นสมาชิกปิ้งซึ่งมันเนี่ยเมียนการตับประเทศประจำชั้นเราช่วยบ่มปิ้งขนมเทกกาเราเมียนตุ่มหุ่มท้อมมาแหะเมียนวันนี้คือน้องวิชนำมารวยดอลลาร์ขนมมุ้ยเพียหุ่นกิจจัดตั้งปิดไงจุ่นลำนั่งนี่ต่อเติม ประสันบาโลกเนี่ยอารมณ์โล่งเหมือนบางบ้องประจำชั้นปีปันดับประมัยนี้ลูกโจดัชนำปีปันดับประบุนการตัดไปใกล้หนึ่งเตยช่วยบำเพ็ญคือเตาบ้องปีโรยดอลลาร์น้องมือเพียหุ่นละบาโลกเนี่ยอารมณ์โล่งเหมือนบางบ้องแต่ระหดลูกเราเปลี่ยนใจกรรมสิทธิ์ใด
ตาตาปกเกตหนึ่งช่วยบำเพ็ญคือโลกเนี่ยเราบังรับตามจำนวนชั้นเราขอค้านเงินบ้านบำเพ็ญโน่บ้านสิ่งใดท่าลูกมาแต่โลกเนี่ยบ้านบำเพ็ญบ้านบักนี่สับกรุบหายสันโน่เติมอายตัวเพียวหุ่นคือจำไหนใดโน่บ้าน โชเลจุมโฮยุติทวสมาพิษหนึ่งตุกเจ็ดเหนียยืนกรุบเหนียตัวตายบ่มปิ้งอ่อยคางแต่บางสำรักรัวจำนวนตึกประมรอยดอลลาร์ขนมมือเพียหุ่นขนมมือชั้นคือเวียไตตุ้ยลมโมมได้ยืนกรุบเหนียอาจยังช่วยปาริจาเถื่อบ้านการดิฉันได้สมโลกหลุดไหลเมตตาคิดพิจารณาลังเวงได้โยกแต่มันดึกดอกฟงฟัวระบอบอารมณ์เหนียง ร่างกายยอดดังปีดำไลในกากอสร้างวัตถพอเจียดเยอะมาประกอบท่าจังช่วยโจกช่วยเจ้าอาการบางเจียภูมิวัตถพอขมามุ้ยเมนูบาดบองโพสมาจิกมาจิกาจะตีกรุบกรอบอ่านช่อมสังคมทาปีกระไรจุนดำนังนี่นึ่งเป็นเฟอร์ไอโลกเนี่ยนึกนั่งเพียงบาดดาบันรถกิจปีตัวเนตีน้องคณะกรรมาธิการอนัตมุน เฮ้ยเราเรียนลูกมาสมลุยปีโลกเนี่ยเนียงแตงดาเป็นวิเลียชิปประมวยชนะบางจะลองจะหายหนึ่งได้เงินเคยสมน้องสางซองนามุ้ยการลางซอแต่สมมติจะถ้าย้อมเติมหนึ่งสมาเจ็ดจูมาบ่มร้ากลุ่มโรงสหกุมเรียงโก้เหมือนตอนบ้านมือท้ายนอลายเตได้ย้อมบานกิจเจงปีเลิกมุนปลอกเชื่อตุกเจ็ดสมัติเทียวรัวคณะกรรมาธิการจ้าหนึ่งเงิน ปัญหาเกิดขึ้นกับพ้องย้อมกระโดดลงเนียงหนาจังเอาสเปนกระดาษไงตรองระบอกก่อนยืนการเจงจะรูปเรียงจานเจียงสับไงนี่ฟังนะสายเปลวแบบสนองหดเต้าก็เป็นใต้บาเหมือนเมียนการช่วยตัวตรองปีโลเนียงบองโอนสมาชิกสมาชิกาเต้ย้อมก่อนเป็นดังเจียงตบปึ้งเนียนาเตียดไล่ดมหน้าเกลปัจจุบันนี้สำคัญนะ เราจะยืงเงินพลองสูบบุหรี่เราเยืงอาจจะแกะตรงหนึ่งประพุบลุยกะซ่อมอเกอันตรากุมช่วยอย่างบ้านเมื่อสมาชิกในรูปบานสูขนมถาบานเครื่องจะเทือพลองเมยืงโรลุยบานต่อหายคือจำใบสมลุยปีสมาชิกงดบานนี้ต่อหายเราเปลี่ยนสร้างซองสมนองทมถมโดยชีวัตรนุ่มหรือนกโกวัดแต่เท่าการลุยรับเลียนตาจำดอสัตว์วัดนะเติบส่องหาย ย้อมบางจุ่มเรียบเตาถ่านเราเป็นเรื่องยืนสวัยเราเนี่ยอุปถัมภ์ได้เจียใส่ไทยมหาใส่ไทยหรือกรมหุ่นท่อมทำเราสารอันเล็กอันกิจช่วยส้มเอาแต่ยืนเงินตัวชนะวิสัยพลื้อสว่างเงินสร้างกีเพียบรึ่งตั้งเงินการเตรียมครูนเตรียมกลุ่มร้องบางเรื่องละจะพูดเรื่องทางวิชาจำใบของการเรียกจำพร้อมเสียงโดยจุ่มเรียบทางเลยนี้ ยังมีวิธีมือจำนวนเสียงเทียดด้วยเชื่อเพื่อฟันเรซิ่งเพื่อการประสามัคคีละนี่แหละครับครับชมท่าเรื่องโปรตีเชียดมันต้องละลายบานพ้องต้องคิดเพื่อใช้อนาคตดาวไปในสารธรรมเล็กอีกเช่นบาดเรื่องเชียดยังก็คิดหายการสร้างสหกุมบริยังโกนี้ ก็จะการคิดไปเรื่องเชียดหนาได้เพราะตะวันอาควัตปีนี้หนึ่งคลายเชียดจำนวนรวบรวมrallying point หนึ่งเพื่อสำไรโปรโมทนมrallying cryระบอกไม่ยืนเราเปล่าประเทศบ้างในช่วงนี้ย้อมดาวเป็นเมนเนี่ยนโยบายเขียนสมสัญญาทางหนึ่งเพื่อเยี่ยมช่วยจุ่มริ้งกลุ่มร้องของการสหกุมบริยังโกนี้เอาสมัติเพียรตามกรุ๊ปและเพียร บางสมรักก็จัดตุกทาจีสุนางระบอกก่อนยืนบางปราชัยก็หนึ่งกิจเคลาจูเนตตะไทยมาบรรทาวเวนต่อตัวเตี้ยบ้างติดย้อมสารสุดบัดอารมณ์ในจิตใจนัตไรย้อมสมเกียรติเอาการนี้จุลเรียมเอาสมาชิกคณะกรรมการประจิตบัตรในกลุ่มโรงสหกุมไรองโกเรากรองชาลัดถา ย้อมเหมือนตอนอาทุนมาเมาบริองโกบานหลายเต้ประธานเจียงจูจูรถยนต์เกนเอาจูจูเหมือนตอนรวยบ่าผู้ชายได้แล้วก็เราจงสัปดาห์นี้ก็หนึ่งเราเชียร์ไงป้าป้ามา Father's Day คุณกูนบอกย้อมจ้าจ้าบอกย้อมเกศส้มเอาเนาจุ่มเสียเส้นบ่าสมัย
โดยฉะนั้นนึงมันเมียนการช่วยประชุมคืนเราใส่เสาโดยเด็กชมบางประกาศผิดสายมุนลายยาเตี้ยลงอนุปเทียนทาวใหญ่บอกชมโลกก็บางกระดอนตำนังเมาปรับเอาได้ท่าโลกหนึ่งอดัมเพรียในสลายจำนานดัชีอาเจปินิดระบะเบรงโกมันอาจมาร่วมประชุมบางเต้ละไงเสาของบุกนี่ในช่วงไงจันช่วงหนึ่งทัวร์ดมาปีเจ้าตัวชาลัตเซนจำยืนนัดเนี่ยจูบมาลองเจ็ดบ้างอายยังไงเกี้ยงไงปุ๊ดไงใส่กับบ้านนะสมัยตะโลกคณิตลงเมตตาพิจับเซวาอินเทอร์เน็ตเอาพ้องเอาไอ้บริยังโกมาตัวเป็นนี้โดยเฉพาะเหมือนตันเมียนหลายประสาผมเมียนสุรตัวเห็นนะนึงเอาเนื้อเตะตรงเนื้อซ้ายยิงจองบ้านในอินเทอร์เน็ตบ้านในนาจะรวยตัวตัวปีตีนุบัตรหายหรือตัวตัวในนาเพียงกำลังได้อยู่ต่อเป็นจำเลยใครให้กำลังแต่นากระดาษบริยังโกมันเหม็นกี่จองกัดบัดโยเอนานาเตเรามันง่ายปีตีกรองตำนานนุ่นเลยไอ้กบัดเราทมห้องเกินตำสมินมันนุ่นเอาตาเชี่ยตาแต่จำสหกุมขมายืนการล้างให้บางเงียนใส่ใส่กลุ่มสับโดยที่ตะไตเตียนนาซาเรนเลยและสมจุลเรียบเรียนแต่ปัญหาจับ